ఒక ఉదయమార్విలో అందరూ ఆశ్చర్యపోయారు. చెరువు పక్కన రంగురంగుల పోస్టర్ పెట్టారు. జంగిల్ బెలూన్ రేస్, గెలిచిన వారికి గోల్డెన్ బాస్కెట్. అందరూ ఉత్సాహంగా ఉన్నారు. కుక్క బ్రూనో మోరిగాడు, నేనే గెలుస్తాను, నేనే వేగవంతుడిని. పిట్లీ మీనా విరిసింది. వేగం కాదు, తెలివితేటలు ముందు. కుందేలు రిజు, రండి బౌటికి. పాపగాయకి ఎగిరింది. నేను పైనుండి మీకు మార్గం చూపుతాను. షుగర్ గ్లైడర్ సుజు నవ్వింది. నేను గ్లైడ్ చేస్తూ ముందుకెళ్తాను. సింహం లియో గర్జించింది. అత్యుత్తమ రేసర్ గెలవాలి. రేస్ మొదలంది. బెలూన్ లోకి ఆకాశంలోకి ఎగిరాయి. బ్రూనో బెలూన్ వేగంగా వెళ్లి చెట్టుకి తగిలిపా. రిజు బెలూన్ పక్కకు వెళ్లి చిక్కుకుంది. మీనా బెలూన్ నెమ్మదిగా కానీ స్థిరంగా సాగింది. కికి సూజుకు సహాయం చేస్తూ మేట్యాల మధ్య ఎగురుతూ పోయింది. లియో మాత్రం కింద చూసి నవ్వుతున్నారు. అప్పుడే గాలి బలంగా వచ్చింది. అన్ని బెలూన్లు ఎగిపోతున్నాయి. మీనా చూసింది సూజు బెలూన్ తిప్పుకుంటూ పడిపోతోంది. ఆగు సుజు అని మీనా అరిచింది. తంతారు విసిరి సూజు బెలూన్ కి కట్టి రెండు సెగ్గా దిగాయి. అందరూ హర్షధ్వానాలు చేశారు. లియో ముందుకొచ్చి అన్నారు, తనకే కాదు ఇతరులను కూడా సహాయం చేసిన వాడి నీచమౌన విజేత్. అలా మీనా సూజు ఇద్దరు కలిసి గోల్డెన్ బాస్కెట్ పంచుకున్నారు. పామ్ ఒంటరిగా కాదు, కలిసి ఎగిరితేనే గెలుస్తాను.